My past president was Kalyan. He is the man behind everything in the film industry in South India. He has done a lot of work in his own state only. This kind has happened. He is also against for all this, this one. If you see for five states, Tamil Nadu, Andhra, Karnataka, Telangana, and other states, inclusive of Pondicherry. He doesn't want to disturb the function. He doesn't want to disturb that function. But he is a fad. Government ko chapta undano. Janamukhi apde telusundi ippudu. Definitely, the government must start encourage of this kind of money swindlers and frauds. We are invited. The entire film industry has come here. Most of the film industry people have come here. From Tamil Nadu, Andhra, Kerala, Karnataka, even from other places. We are coming with the idea is that something good, especially the Telangana government has come forward with such a good proposal to help the film industry. When government is taking such a great interest, the industry will come there, surely will come. But when we have come here, there is total lot of confusion. We have been deceived. We have been not, you know, consulted. The thing is, the most important thing is, an event of this magnitude has been done. It is taking place in the state of where the great Telugu people are surviving, are living. So what you should have done, you should have first called the AP Chamber President. Actually, he has to be addressed. Then you should have called the Karnataka Chamber President, Tamil industry, and Kerala. From all the four industries, you should have called them, and you should have told them what, you know, called them to the dais and told them. Because in such an august gathering, you should have had them. But nothing is taking place here. We felt humiliated. We feel humiliated because when the whole industry event, the industry is not being there. Other than the industry, we feel a lot of people are here. So the entire industry, you can see here, all the top producers, distributors, exhibitors, and studio owners of all top trade bodies, all trade bodies, South Indian Film Chamber of Commerce, Film Federation of India, Karnataka Film Chamber of Commerce, Tamil Film Producers Council, Tamil Distributors, Kerala Producers, Distributors, AP Chamber, Telangana Chamber, and why? Karnataka, Kerala, and all, producer, distributor, director, artists, everybody are here. But why? Why is this injustice being melted over us? We feel very humiliated. He is a cheater. He is a cheater. He is a cheater. ప్రేమ ఎందుకంటే ఒక శ్రీకృష్ణ దేవరాయలు గారు ఎలాగా కళలను పోషిస్తారో అలాంటి కళల మీద ఫీలింగ్ ఉండేటటువంటి వ్యక్తి కేసీఆర్ గారు అలాగే మా సినిమాటోగ్రఫీ మినిస్ట్రీ శ్రీనివాస్ యాదవ్ గారు బట్ ఈ ఫంక్షన్ నడుపుతుండేది టోటల్గా మాయ చేసి అంటే ఏంటంటే అన్నీ దాచిపెట్టి వేరే విధంగా మిస్యూజ్ చేస్తున్నాడు అతను సోహన్ రాయ్ అనే అతను ఇదిగా గవర్నమెంట్ దృష్టికి వెళ్ళలేదు అలాగే టోటల్గా సినిమా ఇండస్ట్రీని అంతా ఇక్కడ తీసుకొచ్చారు దేని కొరకు సినిమా ఇండస్ట్రీ ఉంటేనే అతను సినిమా ఇండస్ట్రీ చాలా వస్తుందని ఈరోజు ఫారెన్ నుంచి చాలామంది వచ్చారు అంటున్నారు ఇన్వెస్టర్స్ వాళ్ళెవరు ఇన్వెస్టర్స్ కాదు ఎవ్రీ ఇయర్ మేము ఫంక్షన్ చేస్తాం ఇది మేము లొకేషన్స్ కొరకు ఇది చూపిస్తాం వాళ్ళు వచ్చి టూరిజం దీని మీద ఇచ్చేస్తారు అలాంటి దానికి వచ్చే వాళ్ళేనే అతను తీసుకొచ్చాడు ఇక్కడికి ఇక్కడ ఎవరూ ఇన్వెస్టర్స్ లేరు ఇది టోటల్గా ఏంటంటే గవర్నమెంట్ని మోసం చేయటం అలాగే టాలెంట్ హబ్ అని పెట్టి ఇన్నోసెంట్స్ దగ్గర డబ్బులు కలెక్ట్ చేస్తూ వాళ్ళు మోసం చేస్తాం టోటల్గా ఫైనల్గా డెఫినెట్గా గవర్నమెంట్ దీని మీద సీరియస్గా తీసుకుంటుంది ఎందుకంటే ఇండస్ట్రీ గౌరవం ఉన్నప్పుడు ఇండస్ట్రీ వాళ్ళందరినీ ఇక్కడ తీసుకురావాల్సిన పని లేదు ఈ డబ్బంతా తెలంగాణ ప్రజలది తెలంగాణ గవర్నమెంట్ ఎందుకనంటే ఇక్కడ డెవలప్మెంట్ కావాలని చెప్పి వాళ్ళు ఇది చేసిన దానికి సోహన్ రాయ్ అనే అతను
దాన్ని మిస్యూజ్ చేసి ఇచ్చేస్తున్నాడు. డెఫినెట్గా మా అన్ని సౌత్ ఇండియన్ అన్ని ఆర్గనైజేషన్ తరఫున మేము మా ముఖ్యమంత్రి గారికి డెఫినెట్గా దీన్ని రిప్రజెంటేషన్ ఇస్తాం. సినిమాటోగ్రఫీ మినిస్టర్ శ్రీనివాస్ యాదవ్ గారికి కూడా మేము రేపు డెఫినెట్గా తెలియజేస్తాం. మిస్యూజ్ చేస్తారు మీకు ఎప్పుడు తెలిసిందండి ఇది? ఇప్పుడే అంటే ఒకటి టోటల్గా దీనికి మాకు చెప్పింది వేరు, ఇలా చేస్తున్నాం అలా చేస్తున్నాం అని. ఇక్కడికి వచ్చిన తర్వాత అన్ని దగ్గరలో వాళ్ళు ఏంటంటే బ్రాండింగ్ అని చెప్పేసి డబ్బులు వసూలు చేసుకోవటం, డబ్బు ఇట్ ఈజ్ ఏ ప్రైవేట్ కంపెనీ, ఓపెన్గా చెప్పాలంటే ఇట్ ఈజ్ ఏ ప్రైవేట్ కంపెనీ. మేము మా దగ్గరకే 6 నెలల క్రితం వచ్చినప్పుడు మేము రిజెక్ట్ చేసాం. సౌత్ ఇండియన్ ఫిల్మ్ ఛాంబర్ రిజెక్ట్ చేసింది, తెలుగు ఫిల్మ్ ఛాంబర్ రిజెక్ట్ చేసింది, కర్ణాటక ఫిల్మ్ ఛాంబర్ రిజెక్ట్, బట్ తెలంగాణ గవర్నమెంట్ సపోర్ట్ చేస్తుంది కాబట్టి మేమందరం చేసాం. ఎందుకనంటే తెలంగాణ గవర్నమెంట్ ఏదన్నా అనుకున్నది చేస్తారు కాబట్టి ఇండస్ట్రీ డెవలప్మెంట్కి ఉపయోగపడద్దని చేసాం. దే ఆర్ మిస్యూజింగ్. మిస్యూజ్ అవుతున్నప్పుడు మీరు ఇప్పుడు తెలంగాణ గవర్నమెంట్ ప్రేమ ఉంటే ఒప్పుకున్నారు కదా, ఇప్పుడు ఎందుకు మనం బైకాట్ చేయాల్సిన అవసరం? మేము ఫంక్షన్కి ఏమీ డిస్టర్బ్ చేయటం లేదు. ఎందుకనంటే మా ఫీలింగ్ మేము చెప్తున్నాం కానీ ఫంక్షన్ డిస్టర్బ్ చేయలేదు కదా మేము. అదేదో ముందే చెప్పచ్చు అంటే ఇట్లా మాకు కాదు. ఎందుకనంటే అతనికి ఇండస్ట్రీతో పని లేదు, ఇండస్ట్రీ పేరు చెప్పి ఇక్కడ వాడుకున్నాడు, ఇక్కడ ఇండస్ట్రీ నిర్చల్ చేస్తున్నాడు. ఒక సౌత్ ఇండియన్ ఫిల్మ్ ఛాంబర్ ప్రెసిడెంట్ అనే వ్యక్తి, ఇట్ ఈస్ ద హెడ్ ఆఫ్ ది సౌత్, అతను డయాస్ మీద ఉండాల. ఎందుకనంటే ఇన్ని స్టేట్లకి ఇది చేస్తుండేటటువంటిది, అది లేకుండా ఓన్లీ కమర్షియల్గా తను క్యాష్ చేసుకునే దానికి ఉపయోగపడే విధంగా దీన్ని చేస్తున్నారు, ఇట్ ఈస్ నాట్ రైట్. ఈ సమస్యను ఎట్లా పరిష్కరించారనుకుంటున్నారు? అది డెఫినెట్గా ఏంటంటే ఫర్దర్గా మేము గవర్నమెంట్ దృష్టికి తీసుకెళ్తాం, అన్ని స్టేట్ల నుంచి గవర్నమెంట్ దృష్టికి తీసుకెళ్తాం. తీసుకెళ్ళి దీన్ని డెఫినెట్గా ఇలాంటి వాళ్ళని ఎంటర్టైన్ చేయొద్దని మాత్రం చెప్తాం. ఇంకా 3 రోజులు ఉంది కదండి, మీరు కూడా వేచి చూడచ్చు. మేము ఎవ్వరమే దీంట్లో, ఎందుకంటే ఈ 3 రోజుల్లో జరిగే ఇక్కడ కార్యక్రమాలు కూడా మేము అన్నీ చూసిన తర్వాత తెలిసింది ఆల్ ఈజ్ బోగస్, ఓన్లీ టైం పాస్. అది టోటలీ సౌత్ ఇండియన్ ఫిలిం ఛాంబర్న టోటలీ సౌత్ ఇండియన్ ఫిలిం ఛాంబర్గా అవమానం ఆగిదే, సో వి ఆర్ బాయ్కాటింగ్ దిస్ ఫంక్షన్. తెలంగాణ గవర్నమెంట్ ఈజ్ మిస్యూజింగ్ మై ఫిల్మ్ ఇండస్ట్రీ పీపుల్. మనీ They are misusing innocence. Film industry. I will go. Where I will go, I will tell. In the international press, I will give the report. Unconditional sorry for anything. We don't want, sir, entire film industry, we are telling. Because of Telangana government, we came here. I know very well what you are doing the business. I know very well. It is not the film, don't cheat the film industry. Film industry is not you. It is the film industry. What you done? The second part of this event where we are calling organizations. I know very well out there. One minute. Hello, mister. I conducted 100 years function. I will show the function. Come and see. No. Come and see. No. I will show the function. I will put the function. You see. President of India. No. You are everybody is cheaters. This organization is cheating. My Telangana government. You are cheating my Telangana government. My Telangana people. My Telangana public money. My Telangana public money. ఇండస్ట్రీ విల్ షో వాట్ ఈస్ ద ఇన్వర్డ్ వాట్ ఈస్ ద ఫిల్మ్ ఇండస్ట్రీ.
No, he came to know this group is a flat group. So he boycotted and he went. సార్ ఇప్పుడు బాయ్కాట్ ఆపాలంటే ఏం చేయాలి అసలు? మేమేమో రేపు మీటింగ్ పెట్టుకొని డిస్కస్ చేసి తెలంగాణ గవర్నమెంట్లో ఏమి వాడు తోలు చెప్పున్నాడు అది సరిలేదు ఇది వాళ్ళు ఫ్రాడ్ పార్టీస్ అన్నీ వీల్ ఎక్స్ప్లెయిన్ టు దెమ్ నాట్ టు ఎంకరేజ్ దిస్ కైండ్ ఆఫ్ పీపుల్స్ మేము ఈ ఎంటైర్ ఇండస్ట్రీ యునైటెడ్గా ఉండి ఇట్లా వాళ్ళు ఇట్లా ఫ్రాడ్ పని చేసే లేకుండా అట్లా నిలిపెడతాం సార్ అయితే రేపటి నుంచి ఏ ప్రోగ్రామ్లో మీరు ఇన్వాల్వ్ అవ్వరా డెఫినెట్గా మన ఇండస్ట్రీని ఇన్వాల్వ్ అయ్యలేదు ఎంటైర్ ఫిలిం ఇండస్ట్రీ ఇన్ ఇండియా ఫిలిం ఫెడరేషన్ ఆఫ్ ఇండియా సౌత్ ఇండియా ఫిలిం చేంబర్ కర్ణాటక ఫిలిం చేంబర్ తెలంగాణ ఫిలిం చేంబర్ ఆంధ్ర ఫిలిం చేంబర్ తమిళ ఆల్ ఫిలిం బాడీస్ ఇట్ వాంట్ ఇన్వాల్వ్ విత్ దిస్ పీపుల్స్ సో ఇది ఫస్ట్ టైం మన హైదరాబాద్లో అవుతుంది ఇక్కడ సో మనం ఇలా చేస్తే వాళ్ళకి మళ్ళీ ఇక్కడ చేయాలి అనిపిస్తుంది ఫస్ట్ టైమ్ ఇక్కడ ఫస్ట్ టైం మనం చేస్తున్నాం కదా సార్ ఇది వాళ్ళు చేస్తే ఉండేది ఇండియాలో ఇది ఫస్ట్ సెకండ్ ఎడిషన్ అని చెప్తారు ఫస్ట్ ఎడిషన్లో ఏం చేస్తుండారు లెట్ ద షో టు ది ఇండస్ట్రీ అంతా కలెక్ట్ చేసుకుని ఉన్నారు ఇది ఇండస్ట్రీకి వాళ్ళు ఏమీ చేయలేదు సెకండ్ ఎడిషన్ ఫారెన్నే వాళ్ళు చెప్తూ ఉండేది 70,000 crores ఆఫ్ రూపీస్ ఫారిన్ ఇన్వెస్టర్స్ వస్తూ ఉన్నారు లోకల్ ఇన్వెస్టర్స్ వస్తూ ఉన్నారు మన ఫిలిం ఇండస్ట్రీకి వేస్తూ ఉన్నారు అంటారు ఫిలిం ఇండస్ట్రీ అంటే ఎవరు వాళ్ళు కలెక్ట్ చేసుకుంటే వాళ్ళు తినేదానికి వాళ్ళు చేస్తూ ఉండేది అనేది మాకే స్టేజ్ బై స్టేజ్ తెలుసుద్ది దానికి ఇప్పుడు అపోజ్ చేస్తారు ఫిలిం ఫెడరేషన్ ఆఫ్ ఇండియా ఇస్ దేర్ ఆల్ ది 4 స్టేట్స్ ప్రెసిడెంట్ అండ్ ఆఫీస్ బిరర్స్ దేర్ హండ్రెడ్స్ ఆఫ్ మెంబర్స్ కమ్ ఫ్రమ్ రెస్పెక్టివ్ స్టేట్స్ దేర్ ఇస్ నో కర్టెసీ ఫర్ ఐడెంటిఫైయింగ్ ది ఫిలిం ఇండస్ట్రీ ఇట్ ఈస్ ది అపెక్స్ బాడీ ఇన్ ఇండియా ఇన్ స్పైట్ ఆఫ్ దట్ వి థాట్ దే విల్ డూ సంథింగ్ ఫర్ ఫిలిం ఇండస్ట్రీ అదే వస్తా వి థాట్ దే విల్ డూ వస్తూ ఉంటారు వాళ్ళే మెయిన్ మాట్లాడుతారు వి థాట్ యు విల్ డూ సంథింగ్ టు ది ఫిలిం ఇండస్ట్రీ యూ టోల్డ్ దట్ యుల్ బ్రింగ్ 70,000 crores ఆఫ్ రూపీస్ ఫ్రమ్ ది ఇన్వెస్టర్స్ టు ఇండియా టు డెవలప్ ది ఫిలిం ఇండస్ట్రీ ఇఫ్ ఐ సీ దిస్ వన్ యూ వాంటెడ్ టు స్విండల్ ది ఫారిన్ అమౌంట్ ఇండియన్ అమౌంట్ ఇన్ ది నేమ్ ఆఫ్ ఫిలిం సిటీ అండ్ ది ఫిలిం వరల్డ్ సో వీ వాంటెడ్ టు బాయ్కాట్ దిస్ కల్చర్ వీ హావ్ బాయ్కాటెడ్ నేను కేసీ గారికి నేను రిక్వెస్ట్ ఆన్ బిహాఫ్ ఆఫ్ సౌత్ ఇండియా ఫిలిం చేంబర్ ఆఫ్ కామర్స్ ఐ రిక్వెస్ట్ కేసీ ఈజ్ ఎ గ్రేట్ పాలిటిషియన్ ఇన్ ఇన్ గ్రేటెస్ట్ స్టేట్ ఇన్ ఇండియా వాళ్ళకి ఇట్లా బోగస్ ఇది వాళ్ళకి నచ్చలేదు ఇట్లా వాళ్ళని ఎన్కరేజ్ చేయొద్దు అని నేను రిక్వెస్ట్ చేసుకుంటాను ఆన్ బిహాఫ్ ఆఫ్ ఫిలిం ఇండస్ట్రీ